యేసుక్రీస్తు వారి నామంలో మరి ఒకసారి కూడా మా హృదయపూర్వక వందనాలు తెలియజేస్తూ ఉన్నాం. 2002వ సంవత్సరంలో ప్రభువారు నాకు ఒక కళను చూపించారు. ఆ కళ తర్వాత ఒక పుస్తకాన్ని రచించటానికి దేవుడు నాకు కృపని, ఆ పుస్తకంలో ఉన్నటువంటి కొన్ని విషయాలు మీతో ഈ యొక్క യൂട്യൂബ് പ്രസംഗം ద్వారా పంచుకోవాలని ఆశపడుతూ ఉన్నాను. നിങ്ങൾ അറിഞ്ഞിരിക്കേണ്ട വളരെ പ്രാധാന്യമുള്ള ഒരു സന്ദേശമാണിത്. ఇది మీరు తెలుసుకోవాల్సినటువంటి చాలా ప్రాముఖ్యమైనటువంటి సందేశం ఇది. നാം എത്തിയിരിക്കുന്ന അന്ത്യകാലഘട്ടത്തിന്റെ അന്ത്യ നിമിഷങ്ങളിലാണല്ലോ. మనము అంత్య దినాలలో అంత్య క్షణాలలో మనం కలిగి ఉన్నాం కదా. ദൈവവചനത്തിൽ കൂടെ ദൈവത്തിന്റെ ആത്മാവ് നമ്മോട് സംസാരിക്കുന്നു. దేవుని యొక్క వాక్యం ద్వారా దేవుని ఆత్మ మనతో మాట్లాడుతూ ఉన్నారు. വെളിപ്പാട് ദിവസം 3:20 പറയുന്നുണ്ട്. ప్రకటన గ్రంథము 3:20లో చెప్తా ఉంది, ഞാൻ വാതിൽക്കൽ നിന്ന് മുട്ടുന്നു, నేను తలుపు దగ్గర తడుతూ ఉన్నాను. എന്തുകൊണ്ടാണ് യേശുക്രിസ്തു അല്ലെങ്കിൽ ദൈവസാന്നിധ്യം ദൈവസഭയുടെ വാതിൽക്കിലേക്ക് മാറിപ്പോയത്? ఎందుకని యేసుక్రీస్తు లేదా దేవుని సాన్నిధ్యము ఎందుకని ద్వారం దగ్గరికి ఆగిపోయింది? വെളിപ്പാട് ദിവസം 1-ാം അധ്യായത്തിൽ യോഹന്നാൻ കാണുന്നത്, ప్రకటన గ్రంథము 1వ అధ్యాయంలో యోహాను చూస్తూ ఉన్నాడు, 7 సభകളുടെ നടുവിൽ നിൽക്കുന്ന യേശുക്രിസ്തുവിനെയാണ്. 7 సంఘముల మధ్యలో నిలబడుతున్న యేసుక్రీస్తు వారిని చూశాడు. എന്നാൽ ലവോദിക്ക സഭയുടെ പീരീഡ് വന്നപ്പോൾ, కానీ లవోదికయలో ఉన్న సంఘము పీరియడ్ వచ్చినప్పుడు ലവോദിക്ക സഭയുടെ വാതിൽക്കിലേക്ക് ദൈവസാന്നിധ്യം മാറിപ്പോയി. లవోదికయలో ఉన్నటువంటి ద్వారము దగ్గరికి దేవుని సన్నిధి వచ్చింది. എന്തുകൊണ്ടാണ് ദൈവസാന്നിധ്യം അങ്ങനെ മാറിപ്പോയത്? ఎందుకని దేవుని సాన్నిధ్యం ద్వారం దగ్గరికి దాకా మారిపోయింది? ലവോദിക്ക സഭയെ മാത്രമല്ല, లవోదికయలో ఉన్న సంఘం మాత్రమే కాదు, നിങ്ങൾ അംഗമായിരിക്കുന്ന പ്രാദേശിക സഭയെ നിങ്ങൾ വിവേചിക്കേണ്ടതുണ്ട്. మీరు అవయవమై ఉన్నటువంటి మీ యొక్క స్థానిక సంఘాన్ని కూడా, మీరు అవయవమై ఉన్నటువంటి దేవుని యొక్క మీ సంఘము యొక్క పరిస్థితి ఎలా ఉన్నది, మీ సంఘము ఎలా ఉన్నదని మీరు వివేచించాలి. ലവോദിക്ക സഭയുടെ വാതിൽക്കിലേക്ക് ദൈവസാന്നിധ്യം മാറിപ്പോയി. లవోదికలో ఉన్నటువంటి సంఘము ద్వారం దగ్గరికి, ద్వారం బయటికి యేసుక్రీస్తు వారి సాన్నిధ్యం వెళ్ళిపోయింది. തിരുവെഴുത്ത് നമ്മൾ പഠിക്കുമ്പോൾ പലപ്പോഴും ഇങ്ങനെ ദൈവസാന്നിധ്യം തന്റെ ജനത്തെ വിട്ടുനിന്ന് മാറുന്നതായിട്ട് നമുക്ക് കാണാൻ കഴിയുന്നുണ്ട്. దేవుని వాక్యం మనం చదువుతున్నప్పుడు తన దేవుని సాన్నిధ్యం, దేవుని సన్నిధి తన ప్రజలను విడిచిపెట్టి వెళ్ళిపోయినట్లుగా మనం చూస్తూ ఉన్నాం. പുറപ്പാട് പുസ്തകത്തിൽ ദൈവം മോശയോട് പറയുന്നുണ്ട്, చూడండి, నిర్గమాకాండములో దేవుడు మోషేతో చెప్తూ ఉన్నాడు, ജനം ദുശാഠ്യമുള്ള ജനമാണ്, ഞാൻ അവരുടെ നടുവിൽ വസിച്ചാൽ ഞാൻ അവരെ നശിപ്പിച്ചു കളയും. జనము దుష్టత్వము కలిగినటువంటి జనము, వారి మధ్యలో నేను నివసిస్తే వారిని నేను నశింపజేస్తాను. മോശയോട് ദൈവം പറഞ്ഞു, സമാഗമന കൂടാരം എടുത്തു പാളയത്തിന് പുറത്തടിക്കാൻ പറഞ്ഞു. చూడండి, దేవుడు మోషేతో చెప్పాడు, చూడండి, మందసాన్ని తయారు చేసి పాళయం వెలుపల ఉండమని చెప్పాడు. ദൈവജനത്തിനിടയിൽ അനുസരണക്കേട് വ്യാപരിച്ചപ്പോഴാണ് ദൈവസാന്നിധ്യം പാളയത്തിന് പുറത്തേക്ക് പോയത്. చూడండి, దేవుని జనములో మాట వినని స్వభావం ఏర్పడటం వలన, ధిక్కరించే స్వభావం ఏర్పడటం వలన దేవుని యొక్క మందసము పాళయం వెలుపలికి వెళ్ళిపోయింది. 33-ാം അധ്യായം 7-ാം വാക്യത്തിൽ പറയുന്നു, నిర్గమాకాండము 33వ అధ్యాయం 7వ వచనంలో ఈ విధంగా ఉంది, മോശ സമാഗമന കൂടാരം എടുത്ത് പാളയത്തിന് പുറത്ത് ദൂരത്ത് കൊണ്ടടിച്ചു. చూడండి, మోషే ఈ మందసమును తీసుకొని పాళయము నుండి దూరంగా వెళ్ళిపోయాడు. ദൈവത്തെ അന്വേഷിക്കാൻ മനസ്സുള്ളവരെല്ലാം പാളയം വിട്ട് പുറത്തു വരണമെന്ന് ഒരു വ്യവസ്ഥ ദൈവം വെച്ചു. దేవుని ఆరాధించాలనుకుంటున్నటువంటి ప్రతి ఒక్కరు కూడా పాళయం వెలుపలికి రావాలని దేవుడు ఒక వ్యవస్థ పెట్టాడు. മോശ ദൈവത്തെ ആരാധിപ്പാൻ പാളയം വിട്ട് പുറത്തു വന്നു. దేవుడు మోషే దేవుని ఆరాధించడానికి పాళయం వదిలిపెట్టి బయటకు వచ్చాడు. തിരുവെഴുത്ത് പറഞ്ഞു, దేవుని వాక్యం చెప్తుంది, ജനമെല്ലാം അവനവന്റെ കൂടാര വാതിക്കിരുന്നുകൊണ്ട് മോശ ദൈവത്തെ ആരാധിക്കുന്നത് കണ്ടു. చూడండి, ప్రజలందరూ వారి వారి గుడారపు ద్వారముల దగ్గరుండి మోషే దేవుణ్ణి ఆరాధించటం చూశారు. അതിൽ കൂടെ ഒരു സന്ദേശം നിങ്ങളുമായി പങ്കിടുവാനുള്ളത്, చూడండి, ఈ విషయం గురించి ఒక సందేశం మీతో చెప్పాలనుకుంటున్నాను. ദൈവം നമ്മളെ വിളിച്ചിരിക്കുന്നത് വല്ലവരും ദൈവത്തെ ആരാധിക്കുന്നത് കാണുവാനല്ല. దేవుడు మనల్ని పిలిచింది వేరే వారు దేవుణ్ణి ఆరాధించటం చూడడానికి కాదు. നമ്മൾ ഓരോരുത്തരും ദൈവത്തെ ആരാധിക്കേണ്ടിയിരിക്കുന്നു. మనం ఒక్కొక్కరం కూడా దేవుణ్ణి ఆరాధించవలసి ఉన్నది. നാം ആലയത്തിൽ പോകുന്നത് വല്ലവരും ആരാധിക്കുന്നത് കാണുവാനല്ല, നമുക്ക് ദൈവത്തെ ആരാധിക്കണം. మనం ఆరాధనకి వెళ్ళేది వేరే వాళ్ళు ఆరాధించటం చూడడానికి కాదు, మనం దేవుణ్ణి ఆరాధించాలి. ഇവിടെ ദൈവസാന്നിധ്യം പാളയത്തിലേക്ക് പുറത്തേക്ക് കൊണ്ടുവരാൻ കാരണം അനുസരണക്കേടായിരുന്നു. చూడండి, ఇక్కడ దేవుని యొక్క సన్నిధి పాళయం వెలుపలికి రావడానికి కారణం ఏమిటంటే మాట వినని స్వభావం వల్ల. ഏലിയാമിന്റെ ശുശ്രൂഷ കാലഘട്ടത്തിൽ ദേശത്ത് മഴ പെയ്യാതെയായി. చూడండి, ఏలియా పరిచర్య చేస్తున్న కాలంలో ప్రాంతంలో, ఆ దేశంలో వర్షాలు కురవలేదు. ജനമെല്ലാം ബാലിനെ സേവിക്കുന്ന കാലഘട്ടമായിരുന്നു അത്. జనమందరూ కూడా బయలును ఆరాధించే కాలం అది. ദേശത്ത് വരൾച്ച ആരംഭിച്ചു. దేశంలో చూడండి చాలా కరువు తాండవించింది. കഠിനമായ ക്ഷാമം ദേശത്തുണ്ടായി. కఠినమైన కరువు దేశంలో ఏర్పడింది.
ഒരു ആത്മീയ പിന്മാറ്റം ദൈവജനത്തിൽ നടക്കുകയായിരുന്നു. ఆత్మీయమైనటువంటి చూడండి వెనకబాటు ఆత్మీయ జీవితంలో వెనకబడే పరిస్థితి దేవుని సంఘానికి దేవుని బిడ్డలకు వచ్చింది. ദൈവജനം വചന വ്യവസ്ഥയിൽ നിന്ന് വിട്ടു മാറിയതുകൊണ്ടാണ് അങ്ങനെ ഒരു തകർച്ച അവർക്കുണ്ടായത്. దేవుడు కలిగి చేసిన ఆ వ్యవస్థ నుండి ప్రజలు తప్పిపోయారు కాబట్టి అలాంటి పరిస్థితి వారికి వచ్చింది. തുടർന്ന് നമ്മൾ വേദപുസ്തകം പഠിക്കുമ്പോൾ మరలా తర్వాత మనం వాక్యాన్ని నేర్చుకుంటున్నప్పుడు യഹസ്കേൽ പ്രവാചകന്റെ കാലഘട്ടത്തിൽ యెహెజ్కేలు కాలములో 8, 9, 10 അധ്യായങ്ങൾ വായിക്കുമ്പോൾ 8, 9, 10 అధ్యాయాలు మనం చదివినప్పుడు വിവിധ സ്റ്റേജുകളിലായി ദൈവസാന്നിധ്യം മാറിപ്പോകുന്ന നമുക്ക് കാണാൻ കഴിയുന്നുണ്ട്. రకరకాల స్థాయిల్లో స్థితుల్లో దేవుని యొక్క సన్నిధి మారిపోయినట్లు మనం చూస్తూ ఉన్నాం. ദൈവത്തിന്റെ ആലയത്തിലുള്ള ഭിത്തിയിൽ പോലും దేవుని ఆలయములో ఉన్నటువంటి గోడ కూడా പുരോഹിതന്മാരും ജനങ്ങളും ചേർന്ന് ജീവികളുടെ ചിത്രം വരച്ചു ദൈവവചനം പറയുകയാണ്. చూడండి, పురోహితులు, యాజకులు, ప్రజలు కలిసి అక్కడ కొన్ని జీవుల చిత్రపటాలు రచించినట్లుగా మనం చూస్తూ ఉన్నాం. ദൈവഭയം ഇല്ലാത്തൊരു കാലഘട്ടത്തിലേക്ക് ദൈവജനം മാറിപ്പോയി. దేవుని భయము లేనటువంటి కాలంలోనికి దేవుని బిడ్డలు వచ్చేసారు. അനുസരണപ്പെട്ട ജനത്തിന്റെ നടുവിൽ നിന്ന് ദൈവസാന്നിധ്യം അവിടെയും മാറി നമുക്ക് കാണാൻ మాట കഴിയുന്നുണ്ട്. వినని జనం మధ్యలో నుండి దేవుని సన్నిధి మారిపోయినట్లుగా మనం అక్కడ చూస్తూ ലവോദിക്യ ఉన్నాం. സഭയുടെ പീരീഡിലും അങ്ങനെ തന്നെയാണ് സംഭവിച്ചത്. లవోదికలో ఉన్న సంఘములో కూడా అలాగే జరుగుతూ ఉన్నది. ദൈവജനം വചനത്തിന്റെ വ്യവസ്ഥ വിട്ടു മാറി. దేవుని జనము వాక్యపు పునాదిని విడిచిపెట్టి వెళ్ళిపోయారు. അതുകൊണ്ട് ദൈവസാന്നിധ്യം മാറിപ്പോയി, അവിടുന്ന് മാറിപ്പോയി. అందుకని దేవుని సన్నిధి అక్కడి నుంచి తొలగిపోయింది. എങ്കിലും കർത്താവ് വാതിക്കൽ മുട്ടിക്കൊണ്ടിരിക്കുക. అయినా దేవుడు చూడండి, ప్రభువారు తలుపు దగ్గర తడుతూ ఉన్నారు. എന്തിനാണ് കർത്താവ് വാതിക്കൽ മുട്ടിക്കൊണ്ടിരിക്കുന്നത്? ఎందుకని ప్రభువారు తలుపును తడుతూ ఉన్నారు? നാം ഒരു കാര്യം മനസ്സിലാക്കിയിരിക്കേണ്ടതുണ്ട്. మనం ఒక విషయం అర్థం చేసుకోవాలి. ഏതൊക്കെ കാലഘട്ടത്തിൽ ദൈവജനത്തിന് അനുസരണക്കേട് വ്യാപരിക്കുന്നുണ്ടോ, ఏ కాలాలలో దేవుని బిడ్డలకు చూడండి మాట వినని స్వభావం వస్తా ఉన్నదో ആ കാലഘട്ടത്തിലെല്ലാം ദൈവം തനിക്ക് വേണ്ടി ഒരു ശേഷിപ്പിനെ കരുതിയിട്ടുണ്ടാവും. దేవుడు తన కొరకు కొంతమందిని సిద్ధపరచుకుంటాడు. ഇവിടെ പുറപ്പാട് പുസ്തകം വായിക്കുമ്പോൾ ഒരു ശേഷിപ്പിനെ നമുക്ക് കാണാൻ കഴിയുന്നുണ്ട്. ఇక్కడ చూడండి నిర్గమాకాండంలో మనకు కనబడుతుంది ఆయన కొరకు కొంతమందిని సిద్ధపరచుకోవడం. മോശ ദൈവത്തെ ആരാധിക്കാൻ വേണ്ടി പുറപ്പെട്ടു വരും. మోషే దేవుణ్ణి ఆరాధించడానికి బయటకు వస్తాడు. ജനമെല്ലാം അവനവന്റെ കൂടാര വാതിക്കൽ നിന്നത് അത് കണ്ടു. జనమందరూ వారి వారి గుడారాలో బయట ఉండి ఆ సంఘటన ఆ విషయాన్ని చూశారు. തിരുവെഴുത്ത് പറഞ്ഞു, യോശുവ എന്ന ബാല്യക്കാരനോ കൂടാരം വിട്ടു പിരിയാതെ ഇരുന്നു. కానీ చూడండి, యెహోషువ అనేటువంటి యవనస్తుడు గుడారం విడిచిపెట్టి మోషేని వెంబడించాడు. യോശുവയും കാലേബും ആ കാലഘട്ടത്തിൽ ഒരു ശേഷിപ്പായിരുന്നു. చూడండి, యెహోషువ, కాలేబు ఆ కాలంలో దేవుడు సిద్ధపరచుకున్నటువంటి జనము. ഏലിയാവിന്റെ കാലഘട്ടത്തിൽ ഒരു ശേഷിപ്പിനെ കുറിച്ച് തിരുവെഴുത്ത് പറയുന്നുണ്ട്. ఏలియా కాలంలో కూడా దేవుడు సిద్ధపరచుకున్నటువంటి కొంత సమూహాన్ని మనం చూస్తాం. ബാലിനും മുഴങ്കാലും അടങ്ങാത്ത 7000 പേരുണ്ടായിരുന്നു ദൈവം പറയുക. చూడండి, బయలుకి మోకాళ్ళు బయలు దేవతలకు చూడండి మోకరించినటువంటి 7,000 మంది ఉన్నారని అక్కడ కనబడుతూ ఉన్నది. ആത്മീക ശുശ്രൂഷയ്ക്ക് നേതൃത്വം നൽകുന്ന ഏലിയാവ് പോലും അവരെ അറിഞ്ഞില്ല. చూడండి, ఆత్మీయ పరిచర్యకు చూడండి ముందుగా అడుగు వేసినటువంటి ఏలియాకు కూడా అది తెలియదు. ആ കാലഘട്ടത്തിൽ ഒരു ശേഷിപ്പായിരുന്നു അത്. ఆ కాలంలో ఒక సమూహం అనేది. അങ്ങനെയെങ്കിൽ ഞാൻ വിശ്വസിക്കുന്നു ലവോദിക്യ സഭയിൽ ഒരു ശേഷിപ്പുണ്ട്. అలాగైతే నేను నమ్ముతున్నాను లవోదికీలో ఉన్నటువంటి సంఘములో కూడా దేవుని సిద్ధపాటులో ఉన్నవారు ఉన్నారు. എവിടെയാണ് അതിന് വചന തെളിവെന്ന് ചോദിച്ചാൽ ఎక్కడ వాక్యం రుజువు ఎక్కడ అని మనం అడిగితే നമ്മുടെ കർത്താവ് തന്നെ പറയുന്നുണ്ട്, మన ప్రభువారు చెప్తున్నారు, എനിക്ക് പ്രിയമുള്ളവരെ ഞാൻ ശാസിക്കുകയും ശിക്ഷിക്കുകയും ചെയ്യുന്നു. చూడండి, నాకు ఇష్టమైనటువంటి వారిని నేను గద్దిస్తాను, నేను శిక్షిస్తాను అంటున్నాడు. ലവോദിക്യ സഭയിലെ ഭൂരിപക്ഷം ആളുകൾ യേശു കർത്താവിനെ തള്ളിക്കളഞ്ഞെങ്കിലും చూడండి, లవోదికీలో ఉన్నటువంటి చాలా మంది యేసుక్రీస్తు వారిని విడిచిపెట్టినప్పటికీ കർത്താവിന് പ്രിയമുള്ള ഒരു ശേഷിപ്പകത്തുണ്ടായിരുന്നു. దేవునికి ఇష్టమైనటువంటి కొంతమంది లోపల ఉన్నారు. അവർക്ക് വേണ്ടിയാണ് കർത്താവ് മുട്ടിക്കൊണ്ടിരിക്കുന്നത്. వారి కోసమే యేసయ్య తడుతూ ఉన్నారు. അപ്പോസ്തലനായ പൗലോസ് പറയുന്നുണ്ട്, అపోస్తలుడైన పౌలు గారు చెప్తున్నారు, അസാരം പുളിമാവ് പിണ്ടത്തെ മുഴുവൻ പുളിപ്പിക്കുന്നു. చూడండి, కొంచెము పులిసిన పిండి ఆ పిండి మొత్తాన్ని పులయజేస్తుంది. പുളിപ്പ് കണ്ടു തുടങ്ങുമ്പോൾ തന്നെ ആ പുളിപ്പിനെ നീക്കേണ്ടിയിരിക്കുന്നു. చూడండి, ఆ పులుపు ఉంది అని చూడగానే దాన్ని తీసివేయాలి. അല്ല എന്ന് വരികിൽ അത് പിണ്ടത്തെ മുഴുവൻ പുളിപ്പിക്കുമെന്നാണ് അപ്പോസ്തലനായ പൗലോസ് പറയുന്നത്. లేకపోతే దాన్ని తొలగించకపోతే అది ఉన్న పిండిని మొత్తం కూడా పులయ చేస్తుందని అపోస్తలుడైన పౌలు గారు చెప్తున్నారు. ലവോദിക്യ സഭയിലെ ശേഷിപ്പ് ദൈവശബ്ദം കേൾക്കണമെന്ന് കർത്താവ് ആഗ്രഹിച്ചു. లవోదికీలో ఉన్నటువంటి ఆ దేవుని బిడ్డలు ఆయన స్వరం వినాలని ప్రభువు ఆశపడ్డారు. ആ ശേഷിപ്പ് ദൈവശബ്ദം കേട്ട് പുറത്തു വരണമെന്ന് കർത്താവ് ആഗ്രഹിച്ചു. చూడండి, ఆ మిగిలినటువంటి దేవుని బిడ్డలు ఆయన స్వరం విని బయటికి రావాలని ఆయన ఆశపడ్డారు. അനുസരണക്കേടിൽ അകപ്പെട്ട ഒരു ഭൂരിപക്ഷത്തോടു കൂടെ ചേർന്ന്
ഈ തനിക്ക് പ്രിയമുള്ളവർ മലിനപ്പെടുവാൻ ദൈവം ആഗ്രഹിച്ചില്ല. చూడండి, ఎవరైతే దేవుని మాట వినకుండా, చాలామంది దేవుని మాట వినకుండా వారు లోకంలో పడిపోయారో, దేవునికి ఇష్టమైన బిడ్డలు కూడా వారితో చేరకూడదని యేసుక్రీస్తు వారు అనుకుంటున్నారు. തനിക്ക് പ്രിയമുള്ളവർ തന്റെ ശബ്ദം കേൾക്കണമെന്ന് കർത്താവ് ആഗ്രഹിക്കുന്നു. తనకి ఇష్టమైన వారు తన స్వరం వినాలని యేసయ్య ఆశపడుతున్నారు. കാലഘട്ടത്തിലെ ഏറ്റവും ശക്തമായ ഒരു സന്ദേശത്തിലേക്ക് ഞാൻ പ്രവേശിക്കുകയാണ്. ఈ కాలంలో ఉన్నటువంటి శక్తివంతమైన సందేశంలోనికి నేను వస్తున్నాను. ലവോദിക്യ സഭയിലെ ശേഷിപ്പ് ദൈവശബ്ദം കേൾക്കുന്നില്ലെങ്കിലോ, లవోదికలో ఉన్నటువంటి చూడండి ప్రజలు దేవుని యొక్క శబ్దం వినకపోతే, കേട്ടവർ അനുസരിക്കാൻ മനസ്സ് കാണിക്കുന്നില്ലെങ്കിലോ, వినేవాళ్ళు చూడండి అనుసరించే మనసు వాళ్ళు కలిగి లేకపోతే കർത്താവ് എന്ത് ചെയ്യും? ప్రభు ఏం చేస్తారు? കർത്താവ് തനിക്ക് ബോധിച്ചവന്റെ കരങ്ങളിലേക്ക് താൻ ഒരുക്കി ആത്മീയ സമൃദ്ധിയുടെ അനുഭവം കൊടുക്കും. ప్రభు వారు తనకిష్టమైనటువంటి వారికి తన ఆత్మీయ సమృద్ధిని ఇస్తారు. ദൈവം ഒരു വ്യക്തിയോടോ, ഒരു കുടുംബത്തോടോ, ഒരു സഭയോടോ, ഒരു രാജ്യത്തോടോ എക്കാലവും ബാധിച്ചുകൊണ്ടിരിക്കത്തില്ല. చూడండి, దేవుడు ఒక వ్యక్తితో కానీ, ఒక కుటుంబంతో కానీ, ఒక సంఘముతో కానీ, ఒక దేశంతో కానీ ఎప్పుడు వాదించరు. ഉൽപ്പത്തി പുസ്തകം 6-ാം അധ്യായം 2-ാം വാക്യത്തിൽ പറയുന്നുണ്ട്, ఆది కాండము చూడండి 6వ అధ్యాయము 2వ వచనం చెప్తా ఉంది, മനുഷ്യനിൽ സദാകാലവും എന്റെ ആത്മാവ് വാദിച്ചുകൊണ്ടിരിക്കത്തില്ല. మనుషులతో సదాకాలము నా ఆత్మ వాదించదు. ദൈവശബ്ദം കേൾക്കുന്നവർ ദൈവത്തെ അനുസരിക്കേണ്ടിയിരിക്കുന്നു. దేవుని శబ్దాన్ని విన్నవారు ఆయన మాటను అనుసరించవలసి ఉన్నది. ദൈവം എന്നും വാദിച്ചുകൊണ്ടിരിക്കത്തില്ല. దేవుడు ఎప్పుడు వాదిస్తూ ఉండరు. ലവോദിക്യ സഭയിലെ ശേഷിപ്പുള്ളവർ ദൈവശബ്ദം കേൾക്കണമെന്ന് കർത്താവ് ആഗ്രഹിച്ചു. లవోదికలో ఉన్నటువంటి దేవుని బిడ్డలు దేవుని శబ్దం వినాలని దేవుడు അവർ ఆశపడ్డారు. ഭൂരിപക്ഷത്തോടു കൂടെ ചേർന്ന് മലിനപ്പെടാൻ പാടില്ല. వాళ్ళు మిగతా వారితో కలిసి మలినమైపోకూడదు. അസാരം പുളിമാവിന്റെ ഉദാഹരണത്തിൽ കൂടെ പൗലോസ് അപ്പോസ്തലൻ അത് വെളിപ്പെടുത്തുന്നുണ്ടല്ലോ. చూడండి, కొంచెము పులిసినటువంటి పిండిని ఉదాహరణగా తీసుకొని పౌలు గారు చెప్తున్నారు కదా. അത് ലവോദിക്യ സഭയും മാത്രമല്ല, ഇക്കാലത്ത് നടന്നുകൊണ്ടിരിക്കുകയാണ്. అది లవోదికలో ఉన్నటువంటి సంఘం విషయమై మాత్రం కాదు, ఈ కాలంలో కూడా జరుగుతూ ఉన్నది. ദൈവസഭയിലെ ശേഷിപ്പ് ദൈവശബ്ദം കേൾക്കണമെന്ന് കർത്താവ് ആഗ്രഹിക്കുന്നു. దేవుని సంఘములో ఉన్నటువంటి వారు దేవుని శబ్దం వినాలని దేవుడు ఆశపడుతున్నారు. ദൈവം നോക്കുന്ന സംഘടനാ ബലമോ അതിന്റെ അംഗത്വ ബലമോ അല്ല നോക്കുന്നത്. దేవుడు చూసేది సంస్థల బలమో లేకపోతే ఆ సంస్థలో ఉన్న గొప్పవారి బలమో కాదు దేవుడు చూసేది. കർത്താവ് നോക്കുന്നത് തന്നെ അനുസരിക്കാൻ മനസ്സുള്ള വ്യക്തികളെയാണ്. ప్రభు చూసేది తనను అనుసరించే మనసున్నటువంటి వారిని. അനുസരിക്കുന്ന വ്യക്തികളിൽ കൂടെയാണ് ദൈവത്തിന്റെ മഹത്വം ദൈവം വെളിപ്പെടുത്തുന്നത്. అనుసరించే వ్యక్తుల ద్వారా దేవుడు తన మహిమను బయలుపరుస్తాడు. നമ്മൾ ഏവരും ദൈവത്തെ അനുസരിക്കുന്നവരെ മാറുക. మనందరం దేవుని అనుసరించే వారమై మారాలి. നാം അനുസരിക്കുന്നില്ലെങ്കിൽ ദൈവം തനിക്ക് ബോധിച്ചവന്റെ കരങ്ങളിലേക്ക് തന്റെ മഹത്വം കൊടുക്കും. మనం అనుసరించకపోతే దేవుడు తనకి ఇష్టమైన వారికి తన మహిమనిస్తారు. മത്തായി സുവിശേഷത്തിൽ യേശു കർത്താവ് യഹൂദന്മാരോട് പറയുന്നുണ്ട്, మత్తయి సువార్తలో యూదులకి యేసుక్రీస్తు వారు చెప్తున్నారు, നിങ്ങൾ ബലം കൊടുക്കുന്നില്ലെങ്കിൽ ദൈവരാജ്യത്തിന് ബലം കൊടുക്കുന്ന ജാതികൾക്ക് അത് കൊടുക്കുമെന്ന് പറയുന്നുണ്ട്. మీరు దేవుని రాజ్యానికి తగిన ఫలమును ఫలించకపోతే అది నేను అన్యులకి ఇస్తానంటున్నాడు. ഇന്നുള്ള ദൈവജനം ദൈവം ആഗ്രഹിക്കുന്ന ഫലം പുറപ്പെടുവിക്കുന്നില്ല എങ്കിൽ, ఈ రోజు ఉన్నటువంటి దేవుని బిడ్డలు దేవునికి కావలసిన ఫలము ఫలించకపోతే ദൈവം തനിക്ക് ഇഷ്ടമുള്ളതിന്റെ കയ്യിലേക്ക് ആ ദൈവരാജ്യത്തിന് അനുഭവം കൊടുക്കും. దేవుడు తనకి ఇష్టమైన వారికి దేవుని రాజ్యం యొక్క అనుభవాన్ని ఇస్తాడు. അങ്ങനെ സംഭവിക്കുന്നുവെങ്കിൽ, అలాగ జరిగితే ഇന്നുള്ള ദൈവസഭകൾക്ക് പുറത്തായി നവീകരണ സഭകൾ ദൈവം ആരംഭിക്കും. చూడండి, ఈ రోజు దేవుని సంఘములో ఉన్నటువంటి వారికి నవీన సంఘాలు, కొత్త సంఘాలు దేవుడు ప్రారంభిస్తారు. ഈ തലമുറയിൽ അങ്ങനെ ഒരു മുന്നേറ്റമാണ് ദൈവം ആഗ്രഹിക്കുന്നത്. ఈ తరము వారిలో అలాంటి యొక్క చూడండి విషయాలు దేవుడు ఆశపడుతున్నాడు. ഇന്നുള്ള ദൈവജനം ദൈവത്തെ അനുസരിക്കുന്നില്ലെങ്കിൽ ദൈവം തനിക്ക് ബോധിച്ചതിനെ കരങ്ങളെടുക്കും. ఈ రోజు ఉన్నటువంటి ప్రజలు దేవుని యొక్క మాటను అనుసరించకపోతే దేవుడు తనకి ఇష్టమైనటువంటి వారిని ఎన్నుకుంటాడు. അങ്ങനെ സംഭവിക്കുന്നുവെങ്കിൽ, అలాగ జరిగితే ഇന്നുള്ള ദൈവസഭകൾക്ക് പുറത്തായി നവീകരണ സഭകൾ ആരംഭിക്കും. ఈ రోజు ఉన్నటువంటి దేవుని సంఘమునకు బయటిగా నూతన సంఘాలు ప్రారంభించబడతాయి. നിത്യജീവനായി നിയമിക്കപ്പെട്ട സകലരെയും അങ്ങനെയുള്ളവരിൽ കൂടെ കർത്താവ് തന്നിലേക്ക് ആകർഷിക്കുകയായിത്തീരും. నిత్య జీవానికి ఏర్పాటులో కలిగి ఉన్న ప్రతి ఒక్కరిని ప్రభువారు ఆకర్షిస్తారు. ഈ കാലഘട്ടത്തിൽ അങ്ങനെ ഒരു മുന്നേറ്റം സംഭവിക്കാൻ ఈ പോവുകയാണ്. కాలంలో అలాంటి మార్పు జరగబోతా ఉన్నది.